먼저 보일러 거치대부터 자대 고정합니다. 그 다음 요 제품이 버너를 고정할 브라켓입니다. 풀고 요 틈새를 끼워서 고정을 조금 세게 해줘요. 그 다음에 버너를 올릴 건데, 이 버너는 개인이 구매를 하셔야 됩니다. 그 코비아 커피포트인데 와이드업이라고 있어요. 요거를 최적화시켜 놓은 겁니다. 그 다음 보일러를 이렇게 틈새로 브라켓 사이로 집어 열 건데, 이걸 열 놓고 나중에 가스를 잠가도 되고, 또 처음에는 시작할 때 가스를 먼저 잠그고 해도 됩니다. 가스를 잠그고 그 틈새로 이렇게 해서 이제 딱 끼워 놓고, 그럼 그냥 하면 빠지겠죠. 근데 이 바람막이를 바람 견딜 수 있도록 구멍을 뚫어 놨어요. 자, 요거를 그 틈새 꽂는 데가 있어요. 여기 꼽아가지고 오른쪽으로 살짝 돌리면 딱 걸려요. 그럼 위로 안 빠지고 앞쪽으로 당겨도 안 빠져나와요. 딱 걸려버려요. 야가. 자, 이래 놓고 이제 보일러 소트를 올릴 건데, 우리 보일러는 보면은 파이프 두 가닥이 나와 있어요. 여기에 매트에서 나오는 호수 두 가닥. 자, 이거를 여기 꼽아주면 돼요. 꼽는데 깊이를 많이 꼽지 말고 한 1cm 정도 하면 충분해요. 그 다음에 소트를 올려놓고, 그 다음에 여기 이제 이건 뭐 마음대로 돌아가니까 그 시건장치 풀고 이제 물을 부을 겁니다. 물은 처음에는 가득 부어요. 그냥 넘치지 않을 정도로 가득 부어주고, 그 다음에 불을 켜면 됩니다. 불 소리 나죠? 소리가 조금 약하게 나도록 열어놓고 기다리면 솥에 물이 들어가면서 거품이 꼴꼴 올라오면서 물이 들어갑니다. 그래서 순환을 시작하면 물을 이제 마지막 물이 몇 대에 들어갔다가 돌아 나올 때까지 물을 보충을 해줘야 됩니다. 그래 보충을 해주는데 솥에서 물이 이제 순환이 되고, 그때 이제 물이 나오고 나서 솥으로 다시 빨려 들고 나서 물 높이가 턱 위로 조금만 올라와 있으면 돼요. 그래 놓고 이제 사용하면 되는데, 불은 최대한 약하게 해요. 약하게 하면은 날이 추울 때는 요 온도계 한 1시간이나 40분이나 1시간 지나면은 요 온도계가 50도, 55도 올라갈 거예요. 그러면 불이 조금 약한 거고, 그때 불을 조금 더 올려주는데, 요 식은장치를 분명히 잠가 주셔야 돼요. 잠가주고 들고, 요 보일러를, 소트를 들고 불꽃을 눈으로 보면서 불 조절을 해줘요. 그러니까 불이 뭐 거의 꺼지지 않을 정도 끓여놓고 이제 한 20, 30분 있다가 다시 한번 쳐다보면은 온도가 60도 정도에 와 있으면은 밤새도록 그냥 놔줘 버려요. 더 이상 불 조절할 필요 없으니까. 그런데 만약에 55도쯤에 계속 머물고 있으면은 불이 약하면은 좀 덜 따시니까 불을 조금 더 다시 들고 불을 약간만 더 올려주시면 돼요. 그래가 그 불꽃 높이를 저희가 이제 한번 보면은, 다음에는 그 불꽃을 대충 보고 맞춰놔 버리면 거의 60도 선에 도달하거든요. 그 다음 60도에서 70도까지는 올라가도 순환이 빨라져요. 그러니까 이제 쉽게 생각하면 물통에 있는 물이 솥에 들어갔을 때 뜨거운 물이 들어가면 빨리 끓거든. 근데 70도 이상 되는 뜨거운 물이 들어가면 물이 들어가질 안 하고 뱉어버린다고. 그러니까 60에서 65도가 제일 좋아요. 순환 속도도 빠르고. 그러면 이제 봄, 가을에는 불을 더 약하게 해가지고 50도나 55도 선에서 머물도록 불을 최대한 약하게 하면은 순환 속도가 늦어요. 그러면 물이 데펴진 게 맷으로 갔다가 돌아 나오는 시간이 걸리니까 물이 식어서 들어온다고. 그러면 순환이 잘 되는데, 불을 세게 해버리면은 보조 탱크 물이 온도가 70도, 80도 올라가 버리면 뜨거운 물이 우리 솥에 안 들어갑니다. 다른 보일러도 마찬가지고. 왜 안 들어가냐면은 뜨거운 데다가 쇠를 벌거이 달궈놓고 물을 부으면 물이 튕겨버립니다.
그래서 안 들어가는 거예요. 그러니까 그 불꽃은 최대한 약하게 해가지고 조금 온도가 60도 알로일 때만 불 조절 약간 더 불을 세게 해주는 식으로 그렇게 해가지고 뭐 온도가 끌어올려놓고 그냥 뜨시고 그냥 아무 이상 없으면 그냥 놔주면 됩니다. 뭐 밤새도록 조절하는 것도 아니고 그래가 쓰시면 간단하게 되고 이제 최대한 물 보충은 요 처음에 솥에 물이 빨려들고 그 다음에 이제 순환이 되는 도중에 한 뚜껑을 열어 봤을 때 물 수위가 요 턱 조금 위에 뭐 한 5cm나 1cm 위에 물이 턱이 와 있다고 생각되면은 밤새도록 놔놔도 물 수위가 안 줄어들어요. 정발이 안 돼요. 충분히 이틀 정도 쓸 수 있으니까 그건 물은 걱정 안 해도 되고 불만 온도가 65도 70도까지 못 올라가게 불 조절을 최대한 약하게 그래서 쓰시면 아무 이상이 없습니다. 그리고 커피포트를 제가 왜 쓰라고 하냐면은 버너를 우리가 부착을 해가 주실 때 불법인이는 말이 많아요. 그런데 요거는 이제 그 커피포트 요 아주 판매 사이트 들어가 보면은 냄비 키트 올려가지고 요게 있어요. 요 키트를 올리고 위에 냄비를 올려가지고 뭘 요리를 할 수 있게끔 되어 있는 설계가 되어 있어요. 그래서 우리가 보일러를 얹어서 쓰는 겁니다. 그리고 만약에 이게 고장이 났을 때는 밥을 해 먹고 하는 그 조그만한 버너가 있으면 그거 위에 이게 솥만 그냥 올렸어도 불을 땡기면은 보일러 돌아가는